다음은 후보자들이 순서에 따라 10분씩 주도권을 가지고 자유롭게 토론하는 주도권 토론 시간을 갖도록 하겠습니다. 자유로운 토론이지만 규칙을 잘 지켜주셔야 합니다. 토론의 주도권을 가진 후보께서는 상대방이 답변에 대해서 적합하지 않다고 생각한다면 중간에 제지할 수 있는 권한이 있습니다. 다만 주도권을 가진 후보자가 토론을 위한 발언이 아니라 연설 형태로 길게 1분 이상 할 경우에는 사회자가 제지를 하도록 하겠습니다. 그리고 주도권을 가진 후보는 질문 시간을 너무 길지 않게 하고 반드시 2명의 후보에게 골고루 질문을 해주시기 바랍니다. 질문하기 전에는 답변할 후보자를 정확하게 지정한 후에 질문하시기 바랍니다. 그리고 질문을 받은 후보자의 답변 시간 최소 30초 이상 꼭 보장해 주시기 바랍니다. 자, 주도권 토론 10분간 시간을 드리도록 하겠습니다. 종료 10초 전에 경고등에 불이 들어옵니다. 자, 그럼 토론 순서에 따라서 방인섭 후보께서 주도권 토론을 진행해 주시기 바랍니다. 네, 저는 오늘 공약 관련해서 위주로 질의를 하도록 하겠습니다. 먼저 최덕종 후보에게 질의드리겠습니다. 기자회견 4월 27일, 5월 12일 기자회견한 내용인데요. 신정동 야암동 터미널 관련해서 터미널 접근성 확보되는 외곽생활권 이전 가능성 검토, 신정동 용적률 개선 검토, 야암동 종상향과 고밀도 개발 가능성 검토. 이 부분이 지금 정책 제시가 아니고 검토를 이렇게 하신다고 했는데 검토는 수단에 불과합니다. 공약은 달성할 구체적 목표를 제시해야 되는데 이 부분 설명을 좀 해주시죠. 네, 감사합니다. 먼저 삼산 터미널을 이전한다고 이야기했던 것은 이게 표기가 잘못돼서 즉시 우리 기자님들에게 수정을 제가 부탁을 드렸습니다. 이전이 아니고 현재 삼산 터미널에 시외버스 터미널 그리고 고속버스 터미널 2개가 있는데요. 우리 시내 중심지에 있는 것 치고 지금은 사실 이용객들이 많이 줄고 있어서 후보님, 지금, 예. 제가 이제 그 검토를 어떤 실행을 한다고 그렇게 이제 공약을 제시를 해야 되는데 이제 검토를 해놓으셔가지고 지금 이런 부분에 검토를 한다고 했는데 나중에 이 사업이 검토에 따라 타당성이 없다 이래 되면 이 사업 자체가 없어지는 거 아닙니까? 그래서 공약을 제시할 때는 검토가 아니고 실행을 한다고 이렇게 공약을 제시를 해야 되는데 검토를 표기를 해놓으셔서 이 부분을 질의를 드린 겁니다. 네, 어떤 표기를 보셨는지 모르겠지만 저는 이거는 공약으로서 반드시 이 상황이 현실화될 때 실행한다고 저는 말했습니다. 그래서 어떤 부분에 검토라는 문장이 있을 수 있고 그리고 또 어떤 부분에는 제가 이걸 실행한다는 문장이 있을 수 있는데 예, 한 부분을 따서 이렇게 말씀하시면 좀 부족할 것 같습니다. 일단 유권자들은 검토보다는 정확하게 실행할 것을 약속을 하길 원할 것입니다. 네, 다음 질문은 이명철 후보님께 질의를 드리도록 하겠습니다. 2026년 5월 22일 금요일 울산 모 신문에서 이제 지금 공약 관련해서 우리 새 후보가 다 지금 공약에 나와 있는데요. 태화강 역세권을 비롯해서 여러 가지 공약이 들어가 있는데 지금 이 공약을 보면 이 공약 다 실행하실 수 있습니까? 네, 실행하려고 공약했는 거 아니겠습니까? 예. 그러면은 이게 지금 워낙 그 공약 그 백화점 같아서 너무 좋은 것만 큰 것만 다 이렇게 공약에 언급을 해놓으셨더라고요. 그러면 먼저 농수산물 도매시장 이전 부지 활용 관련해서 지금 공약을 해놓으셨는데 지금 민성국이 남구청장 공약 사항인데 이 완공 시기는 언제로 보고 있습니까? 지금 농산물 도매시장 부지에 대해서는 제가 사실은 공약은 했지만은 시청에 제가 대변인으로 있으면서 우리 시하고 굉장히 협의를 많이 거쳤습니다. 제가 태어난 곳이고 제가 또 지역구로 이렇게 활동했던 곳이기 때문에 사실 지금 우리 시도 추진은 하고 있지만 굉장히 부담을 굉장히 많이 느끼고 있습니다. 그래서 농산물 이 부지를 지금 시행은 하고 있지만
시에서 아직까지 언제까지 농산물 부지를 옮기겠다 하는 결정을 못 하고 있습니다. 그런 내용이기 때문에 그 이후에 이전을 하고 난 뒤에 그 사업을 진행하겠다는 뜻으로 좀 받아주시면 감사하겠습니다. 그러면은 지금 현재 농수산물 이전은 지금 진행 단계가 어느 정도까지 진행되고 있습니까? 이게 공약을 이렇게 발표할 정도고 굉장히 3권역 3벨트라고 해서 핵심 사업으로 지금 분류가 되고 있는데 예. 충분히 의논을 해봤을 거 아닙니까? 그렇게 지금 농수산물 이전은 진행이 어디까지 되고 있습니까? 지금 농산물 이전은 구체적으로 어디까지 진행을 되고 있다 하는 말씀을 제가 드릴 수 있는 입장은 아닌 것 같고요. 우리 시가 지금 시기를 조정하는 것 같습니다. 그런 단계에 있다고 보시면 되겠습니다. 아닙니다. 시기를 조절하는 단계는 아닙니다. 지금 2025년 10월 LH에서 이제 기획재정부에게 예비타당성 조사 부적격 판정을 받았습니다. 이것은 시에서 조정할 권한이 아니고요. 이게 신문만 봐서도 사실 이 공약을 할 수가 없습니다. 현재 농수산물 부지는 2030년까지 계획이 돼 있다가 2032년으로 연장이 됐고 또 2033년 이후로 연장이 됐습니다. 그러면은 2035년이 될 수도 있고 2040년이 될 수도 있습니다. 사실은 이 사업 자체가 불투명한 사업인데 이런 걸 사전에 알아보지도 않고 신문 기사에도 버젓이 나와 있는데 이 부분을 공약으로 했다는 것은 우리 유권자들을 기만하는 행위라고 생각합니다. 아니 그 기만한다고 보시면 안 되고요. 제가 반드시 농수산물 도매시장이 이전 이후에 이 사업을 하겠다고 제가 말씀을 드린 것입니다. 그렇게 봐주셔야 되고 제가 이전 과정과 절차에 대해서는 확실하게 제가 파악을 못한 것은 제 불찰이지만 농산물 도매시장은 30년 이후든 어떻게든 이전은 하게끔 돼 있고 이전 이후에 이 사업을 하겠다는 것을 시하고 협의를 했다는 말씀을 드립니다. 네, 그래서 제가 사전에 여쭤봤던 게 지금 이 공약을 다 이행하실 수 있는지 여부를 여쭤봤고 네. 그리고 민성국이 남구청장 공약 사항인데 네. 지금 이전 시기가 현재 나온 거는 2033년 이후면 사실은 거의 10년 동안 계획만 잡고 있어야 되고 이 부분이 그냥 이 허황된 공약입니다. 자체가. 그래서 이 파악하는 것 자체도 이제 시인을 하셨는데 이 부분은 정말 잘못된 것이다. 우리 유권자들을 무시한 처사입니다. 처사이고 혹시 농수산물 부지가 지금 이전 비용은 어느 정도 되는지 아십니까? 시에서 부담하는 비용, 아까 시 말씀하셨는데 아니 농산물 부지 이전하는 비용에 대해서는 제가 파악을 못했습니다. 기본적으로 지금 이런 부분에 대해서 조금 파악이 안 된 부분에서 좀 안타깝게 생각합니다. 이전 비용은 지금 1,800억 정도 되고요. 이게 공사가 연기되고 이전 날짜가 연기되면서 공사비가 굉장히 상승될 것으로 보입니다. 그러면 향후에 우리 농산물 부지가 어떻게 활용될 것인지 한번 다시 생각해 볼 필요가 있는 대목이라고 생각합니다. 그리고 다음 질문 또 넘어가겠습니다. 이면철 후보님께 또 질의를 드리겠는데요. 삼산동 스카이워크 공약을 하셨는데 골든 트라이앵글 연결 구성은 지금 어떻게 되는 겁니까, 지금? 예, 삼산동 이 스카이워크는 사실 농산물 도매시장과 또 현대백화점, 롯데백화점 일대가 울산시의 중심 상권이다 해도 과언은 아닙니다. 그러나 이게 전부 다 이게 단절되어 있어서 이게 단절된 상권을 하나로 묶기 위한 스카이워크 사업이라고 보시면 되겠습니다. 이게 문화와 이제 휴식이 공존하는 하늘 위에 녹색 광장이다 보시면 되겠습니다. 자, 그렇다면 골든 트라이앵글이라 하셨는데 그럼 네. 대형 상업 시설만 연결하는 겁니까? 아니면 거기에 다른 상업 시설도 밀집되어 있는데 다른 건물도 다 있는다는 얘기입니까? 아니 건물을 연결하는 게 아니고요. 네. 그 로타리 형식으로 스카이워크를 설치하겠다는 겁니다. 그러니까 걸어서 그 롯데백화점과 또 현대백화점 쪽과 또 농산물 도매시장 쪽이 걸어서 도로 위에 도로로 활용이 된다고 보시면 되겠습니다. 그럼 트라이앵글이라 하셨는데 그럼 대형 상업 시설까지 가는 겁니까? 아니면 그 앞에 구성이 되는 겁니까? 그 앞에 구성이 된다고 보시면 되겠습니다. 예, 그러면 지금 이 부분이 사실은 이런 스카이워크에 대한 부분이 혹시 우리나라에 다른 사례가 있을까요? 현재
우리나라의 다른 사례까지는 안 알아봤고 뭐 지금 뭐 이거를 전문적으로 하는 그 기획자나 이런 분들한테 자문을 굉장히 많이 받았고 실제로 이 상권 활성화에 굉장히 크게 기여할 것이라는 차원에서 이 사업을 구성하게 됐습니다. 네, 본 후보가 조사한 바로는 현재 공중보행로는 진행이 되는 데가 잘 없습니다. 왜냐하면 실패한 사업인 경우가 많습니다. 네, 다른 분과도 또 토론을 아까 해주시죠. 최덕정 네네네. 했기 때문에 지금 네. 예. 지금 실패한 사업입니다. 10년 전에도 이미 검토됐다가 실패한 사업입니다. 그 규모도 너무 크고 이미 했다가 이게 협의라든지 이런 부분이 안 되고 그다음에 예산도 너무 많이 들어가기 때문에 이 부분에서는 시간이 짧기 때문에 말씀드리는데 사업이 성공할 수가 없는 그런 사업입니다. 아니 그렇게 그거는 말씀드리겠습니다. 그때 10년 전의 이야기고 지금 상황에서 사업이 성공할 수 없다고 단정을 지어서 말씀을 아니 10년 전에 왜 실패했는지는 압니까? 왜 아니 그러니까 지금 저희들도 이 부분에 대해서 굉장히 검토를 많이 했고 사업성이 있느냐 여부도 검토를 해서 판단했던 사업이라고 말씀드리겠습니다. 다음 주도권 때 말씀드리겠습니다. 네. 자, 방인섭 후보의 주도권 토론이었고요. 가능한 두 분에게 한 분에게만 질문이 너무 많이 가지 않도록 골고루 해주시면 더 좋을 것 같습니다.